మీకు చాలా కాలంగా నిద్ర పట్టట్లేదా? నిద్ర పట్టకపోయినా కూడా నిద్ర కోసం ప్రయత్నిస్తూ మంచం మీద దొర్లుతున్నారా? అయ్యో! నిద్ర పట్టట్లేదేమిటా అని ఆలోచిస్తున్నారా? నిద్ర పట్టక పగలు జరిగిన విషయాల్ని గుర్తు చేసుకోవటం, మీకున్న ప్రాబ్లమ్స్ గురించి ఆలోచించటం, వర్రీ అవ్వటం లాంటివి చేస్తున్నారా? అయితే చాలా పెద్ద తప్పు చేస్తున్నారు. ఎందుకో చెప్తాను చూడండి. మనం మన బెడ్‌రూమ్‌లో ఉన్న మంచాన్ని నిద్ర కోసం మాత్రమే ఉపయోగించాలి అని నేను ఇదివరకు వీడియోస్‌లో ఆల్రెడీ మీకు చెప్పాను. మనం భోజనం చేయటానికి, ఆఫీస్ వర్క్ చేసుకోవటానికి, టీవీ చూడటానికి, ఫోన్ వాడటానికి, ఇలాంటి వాటి కోసం ఎట్టి పరిస్థితుల్లోనూ మంచాన్ని వాడకూడదు. అలాగే నిద్ర పట్టకపోతే వర్రీ అవుతూ ఎక్కువసేపు ఆలోచిస్తూ మంచం మీద స్పెండ్ చేయకూడదు. మనం మంచం మీద ఇలా స్పెండ్ చేస్తే బ్రెయిన్ మన మంచాన్ని నిద్రకి కాకుండా ఈ యాక్టివిటీస్‌కి అసోసియేట్ చేసుకుంటుంది. దీన్ని పెయిర్డ్ అసోసియేషన్ అంటారు. అది అలవాటైపోయి ఏం జరుగుతుందంటే, కొన్నాళ్ళు పోయిన తర్వాత మీరు మంచం మీదకి చేరగానే మీ బ్రెయిన్ మీకు ఇది నిద్రపోయే ప్లేస్ కాదు, ఆలోచించే ప్లేస్, మీ ప్రాబ్లమ్స్ గురించి ఆలోచించి వర్రీ అయ్యే ప్లేస్ అని సిగ్నల్ ఇస్తుంది. దాంతో మీరు ఆలోచించడం మొదలు పెడతారు, వర్రీ పెరుగుతుంది, నిద్ర దూరం అవుతుంది. అల్టిమేట్‌గా ఏమవుతుంది అంటే మీ నిద్ర సమస్య ఎక్కువైపోతుంది, క్రానిక్ ఇన్సోమ్నియాకి దారితీస్తుంది. మరి ఇలా జరగకూడదంటే ఏం చేయాలి? మీరు మంచం మీదకి చేరిన 15-20 నిమిషాల్లో నిద్ర పట్టలేదనుకోండి, ఇక ఎట్టి పరిస్థితుల్లోనూ మంచం మీద అస్సలు టైం స్పెండ్ చేయకూడదు. వెంటనే మంచం మీద నుంచి వీలైతే బెడ్‌రూమ్‌లోంచి బయటకొచ్చేసి వేరే గదిలో తక్కువ వెలుతురులో మిమ్మల్ని స్టిమ్యులేట్ చేయకుండా రిలాక్స్ చేసే యాక్టివిటీస్‌ని చేయాలి. ఏమిటవి? పుస్తకం చదవటం కానీ, చిన్న చిన్న బాడీ స్ట్రెచెస్ చేసుకోవటం కానీ, చిన్నగా వాకింగ్ చేసుకోవటం కానీ, లేదా మీకు ఇష్టమైన లైట్ మ్యూజిక్ వినడం కానీ. ఈ యాక్టివిటీస్ చేస్తూ మళ్ళీ నిద్ర వచ్చిన తర్వాత మాత్రమే మీరు బెడ్‌రూమ్‌లోకి వెళ్ళి మంచం మీదకి చేరాలి. ఇది ఎన్నిసార్లు రిపీట్ చేయాల్సి వచ్చినా కూడా విసుగు చెందకుండా చేయాల్సిందే. ఇది షార్ట్ టర్మ్‌లో చాలా టైరింగ్‌గా, విసుగ్గా అనిపించొచ్చు, తలనొప్పి కూడా రావచ్చు. కానీ క్రానిక్ ఇన్సోమ్నియా బారిన పడకుండా ఉండాలంటే ఇదే శాశ్వత పరిష్కారం.